네, 미국 캘리포니아 산불 속보입니다. 숨진 사망자가 31명으로 늘었고 실종자도 220여 명에 달해 희생자 수는 더 늘 것으로 우려되고 있습니다. 강풍마저 다시 불면서 진화는 더디게 진행되고 있습니다. 로스앤젤레스 최동혁 특파원입니다. 화마가 휩쓸고 간 자리는 말 그대로 초토화했습니다. 폐허로 변한 집터, 불에 탄 차량만이 덩그러니 남았습니다. I'll have nightmares for the rest of my life. This was a bucket list I never wanted, of things I hope to have never gone through. 캘리포니아 뷰트 카운티를 덮친 산불로 지금까지 주민 29명이 숨졌습니다. 연락이 끊긴 실종자가 220여 명에 달해 희생자 수는 더 늘어날 것으로 보입니다. 주민들이 필사에 탈출을 합니다. 남부 벤투라 카운티와 말리부시를 덮친 산불에도 주민 2명이 숨지는 등 피해가 커지고 있습니다. 배우 제라드 버틀러도 집이 잿더미가 됐습니다. Welcome to my home in Malibu. How's it going? 악마의 바람 센테나 강풍이 다시 불면서 산불 진화율이 북부 25%, 남부 20%에 머물고 있습니다. That will pose a challenge to firefighters and containment efforts because of the strong gusty winds and very dry conditions. 캘리포니아주 역사상 최악의 산불로 기록됐지만 다시 강풍이 불고 있어 산불 피해는 더 커질 전망입니다. 로스앤젤레스에서 KBS 뉴스 최동혁입니다.